Hi all, welcome back to my channel. Already manam SSC CGL previous year's papers ayithe discuss chestunnam kadandi. So ee roju next paper discuss chestunnam andi. Dantlo general awareness topic ayithe discuss chestunnam ee roju. So first question in general awareness topic andi. So 51 question chuddam. The first postage stamp was issued in. So manaki first postage stamp ekkada issue ayindi adugutunnarandi. Manaki answer vachi Karachi lo issue ayindi kabatti manaki answer B avutundi. So 51 answer B Karachi. So next question andi, in spite of being located at lower latitude than Amritsar, Shimla is colder because manaki latitude wise lo chuste manaki Amritsar anedi Shimla anedi kinda untundanam. Located at lower latitude, Shimla anedi Amritsar tho compare chesthe manaki Shimla anedi kindaku untundi latitude wise. Manaki kindaku vache kodi manaki temperature anedi perugutundi kadandi, manaki Himalayas eppudu colder ga untayi kada. So manaki Amritsar kante Shimla kindunna gaani manaki enduku manaki akkada temperature anedi cool ga untundi ani adugutunnarandi. So because manaki answer vachi manaki adi higher altitude lo untundi kabatti, higher height lo untundi kabatti manaki, so manaki Shimla anedi chaala colder ga untundi when compared to Amritsar anamata. So 52nd answer anedi C avutundi. It is at higher altitude. So next question andi. So next question 53. Border roads are built solely with the purpose of maintaining. So border roads main ga enduku purpose asla maintain cheyadaniki purpose enti ani adugutunnaru. Maniki main ga security andi, security of the country ni dan kosam ga manam border roads anevi maintain chestam anamata. So 53 ki answer C, security of the country. So next question andi 54. The recently commissioned Nava Shiva port is located in the state of. Maniki Nava Shiva port anedi ekkada undi ani adugutunnarandi. So maniki answer vachi Maharashtra lo untundi adi. So maniki 54 ki answer C, Maharashtra. So next question andi 55. The word CNG in the transport network system stands for. Maniki transport network system lo maniki CNG anedi enti ani adugutunnarandi. So maniki CNG ante compressed natural gas ni manam CNG ane short form tho vaadtamandi. So 55 ki maniki answer anedi C avutundi. So next question andi 56. The author of philosophic geologic. So maniki particular daniki author evaru adugutunnarandi. So maniki daniki author vachi Lamarck garu. So maniki answer anedi 56 ki A avutundi. So 56 answer A, Lamarck. So next question andi 57. Which one of the following is both a local anesthetic as well as stimulant ani adugutunnaru. So manaki local ga anesthetic as well as stimulant edi ani adugutunnaru. Maniki daniki answer vachi maniki cocaine andi. So 57 answer A, cocaine. Cocaine anedi maniki local anesthetic ga as well as stimulant ga anedi work avutundi kabatti maniki answer anedi A, cocaine. 57 answer A, cocaine. So next question andi 58. The other name for pholem. Pholem ki inko name enti adugutunnarandi. So pholem ki inko name vachi maniki bast antarandi. So other name of pholem vachi bast. Answer 58 ki answer D, bast. So next question andi 59. Triticum astivum is the common bread wheat. Dantlo em untundi, the common bread wheat is adi enti ani adugutunnaru. So maniki adeni hexaploid andi. So maniki 59 ki answer anedi B avutundi, hexaploid anamata. So a particular bread wheat anedi hexaploid. So maniki 59 ki answer B, hexaploid. So next question andi, branch of biology deals with extinct organisms. Maniki antarinchipoye vaati organisms gurinchi deal chese biology ni em antaru adugutunnaru. So maniki dani em antaru ante paleontology antarandi. So maniki 60th ki answer D, paleontology. So maniki D anedi correct option avutundi. So next question andi 61. So 61 question andi, what could be the function attributed to the transmission tissue found in cycas leaflets? So manaki cycas leaflets tho a transmission anedi a tissue anedi manaki a function chestundi adugutunnaru. So manaki akkada conduction process ane jarugutundandi. So manaki 61 ki answer B avutundi, conduction. So next question andi 62. So the leaf distance of the least distance of distinct vision. Maniki distinct vision ki least distance enti adugutunnaru. So maniki 25 centimeters anedi least distance avutundi kabatti maniki 62nd ki answer B, 25 centimeters. So next question andi 63. In photoelectric emission, the energy of emitted electron. Maniki photoelectric emission lo maniki emit ainatvanti electron yokka energy ane deniki ikkada konni options icharu. So maniki aa chuste maniki incident aina photon ki same ga untund anamata aa energy anedi. మనకి ఇన్సిడెంట్ అయినటువంటి ఫోటాన్ కి మనకి సేమ్ గా ఉంటుంది కాబట్టి మనకి 63 ఆన్సర్ ఏ అవుతుంది, సేమ్ యాజ్ దట్ ఆఫ్ ఇన్సిడెంట్ ఫోటాన్. సో నెక్స్ట్ అండి 64. యాంగులర్ మూమెంటమ్ ఈస్ ఈక్వల్ టు. మనకి యాంగులర్ మూమెంటమ్ ఫార్ములా అడుగుతున్నారండి ఇక్కడ. మనకి యాంగులర్ మూమెంటమ్ ఈజ్ ఈక్వల్ టు మూమెంట్ ఆఫ్ ఇనర్షియా ఇంటూ యాంగులర్ వెలాసిటీ అవుతుంది కాబట్టి మనకి ఆన్సర్ అనేది ఏ అవుతుంది. 64 ఏ అనేది కరెక్ట్ ఆన్సర్ అవుతుంది, మూమెంట్ ఆఫ్ ఇనర్షియా ఇంటూ యాంగులర్ వెలాసిటీ. సో నెక్స్ట్ క్వశ్చన్ అండి 65. సూపర్ కండక్టివిటీ మీన్స్. సూపర్ కండక్టివిటీ అంటే ఏంటి అని అడుగుతున్నారండి. వెన్ ఎవర్ కరెంట్ ఇస్
కరెంట్ అనేది మనకి పాస్ అవుతున్నప్పుడు అది ఎటువంటి రెసిస్టెన్స్ ని గాని ఫేస్ చేయకపోతే మనం దాన్ని సూపర్ కండక్టివిటీ అంటాం. సో మనకి 65 కి ఆన్సర్ సి అవుతుందండి. సో కరెంట్ వితౌట్ ఫేసింగ్ ఎనీ రెసిస్టెన్స్ అన్నమాట. సో మనకి 65 ఆన్సర్ సి కరెక్ట్ ఆప్షన్ అవుతుంది. సో నెక్స్ట్ క్వశ్చన్ అండి 66. విచ్ ఆఫ్ ది ఫాలోయింగ్ కమ్యూనికేషన్ మోడ్స్ సపోర్ట్ టూ వే ట్రాఫిక్ బట్ ఇన్ ఓన్లీ వన్ డైరెక్షన్ అట్ ఎ టైమ్. సో మనకి వన్ డైరెక్షన్ అట్ ఎ టైంలో మనకి టూ వే ట్రాఫిక్ ప్రొవైడ్ చేసే సపోర్ట్ చేసే మోడ్ ఆఫ్ కమ్యూనికేషన్ ఏంటి అని అడుగుతున్నారు. మనకి హాఫ్ డూప్లెక్స్లో ఈ పాసిబిలిటీ అయితే ఉంటుందండి. సో ఇలా మనకి టూ వన్ డైరెక్షన్ ఉంటుంది అండ్ బట్ ట్రాఫిక్ వచ్చి టూ వేస్లో ఉంటుంది కాబట్టి కమ్యూనికేషన్ మోడ్స్లో. సో అది మనకి హాఫ్ డూప్లెక్స్ అవుతుంది. సో 66 ఆన్సర్ బి హాఫ్ డూప్లెక్స్. సో నెక్స్ట్ అండి 67. విండోస్ 98 ఈస్ బేసికలీ. సో విండోస్ 98 అనేది ఏంటి అని అడుగుతున్నారు. మనకి అది ఆపరేటింగ్ సిస్టమ్ అండి. సో విండోస్ 98 అనేది ఆపరేటింగ్ సిస్టమ్ అవుతుంది. సో 67 ఆన్సర్ బి అనేది కరెక్ట్ అవుతుంది. సో నెక్స్ట్ క్వశ్చన్ అండి 68. ఏ కాంపౌండ్ యూజ్డ్ ఇన్ మెడిసిన్ యాజ్ ఏ పెయిన్ కిల్లర్. మనకి పెయిన్ కిల్లర్గా యూజ్ చేసే మెడిసిన్ ఏంటి, ఆ కాంపౌండ్ ఏంటి అని అడుగుతున్నారు. సో మనకి అది వచ్చి ఆస్పిరిన్ యూజ్ చేస్తారండి. సో 68కి ఆన్సర్ సి ఆస్పిరిన్ అవుతుంది. సో నెక్స్ట్ క్వశ్చన్ అండి 69. విచ్ ఆఫ్ ది ఫాలోయింగ్ రియాక్ట్ టు ప్రొడ్యూస్ యూరియా. సో ఏ కాంపోనెంట్స్ అనేవి రియాక్ట్ అయ్యి యూరియాని ప్రొడ్యూస్ చేస్తాయని అడుగుతున్నారు. సో మనకి యూరియా ప్రొడ్యూస్ అవ్వాలంటే కార్బన్ డైఆక్సైడ్ షుడ్ రియాక్ట్ విత్ అమోనియా అనమాట. మనకి కార్బన్ డైఆక్సైడ్ అండ్ అమోనియా రియాక్ట్ అయితే మనకి యూరియా అనేది ప్రొడ్యూస్ అవుతుంది. కాబట్టి 69 ఆన్సర్ బి కార్బన్ డైఆక్సైడ్ ప్లస్ అమోనియా. సో నెక్స్ట్ క్వశ్చన్ అండి 70. ఎసెన్షియల్ ఆయిల్స్ కంటైన్. ఎసెన్షియల్ ఆయిల్స్లో మనకి ఏం ఉంటాయి అని అడుగుతున్నారు. మనకి ఎసెన్షియల్ ఆయిల్స్లో టెర్పనాయిడ్స్ అనేవి ఉంటాయండి. సో మనకి ఆన్సర్ అనేది బి అవుతుంది, టెర్పనాయిడ్స్. సో నెక్స్ట్ క్వశ్చన్ అండి 71. ద పర్సంటేజ్ ఆఫ్ కార్గాన్ ఇన్ స్టీల్ ఈస్. సో మనకి స్టీల్లో ఉండేటువంటి కార్గాన్ యొక్క పర్సంటేజ్ ఎంత ఉంటుంది అని అడుగుతున్నారు. సో మనకి కార్గాన్ పర్సంటేజ్ వచ్చి 0.5 to 1.5% అనేది ఉంటుందండి. సో మనకి 71కి ఆన్సర్ సి 0.5 to 1.5%. సో నెక్స్ట్ క్వశ్చన్ అండి 72. సిఈపిఐ స్టాండ్స్ ఫర్, సిఈపిఐ అంటే ఏంటి అని అడుగుతున్నారండి. సిఈపిఐ స్టాండ్స్ ఫర్ మనకి కాంప్రహెన్సివ్ ఎన్విరాన్మెంటల్ పొల్యూషన్ ఇండెక్స్ని సిఈపిఐ అంటారండి. సో మనకి ఆన్సర్ అనేది ఏ అవుతుంది, 72. సో నెక్స్ట్ క్వశ్చన్ అండి 73. ద స్నో లెపర్డ్ పాపులేషన్ ఈజ్ ఇన్ ఇండియా ఈజ్ నాట్ ఫౌండ్ ఇన్, నాట్ ఫౌండ్ ఇన్ అడిగారండి. క్లియర్గా చూడాలి ఇక్కడ, నాట్ ఫౌండ్ ఇన్ అడిగారు. మనకి స్నో లెపర్డ్ అనేది జమ్మూ కాశ్మీర్లో ఉంటుంది, మనకి అరుణాచల్ ప్రదేశ్లో ఉంటుంది, యాజ్ వెల్ యాజ్ అదేవిధంగా మనకి హిమాచల్ ప్రదేశ్లో కూడా ఉంటుంది. కాబట్టి మనకి ఎక్కడ దొరకదు అంటే మనకి ఆ స్నో ఉండే ప్లేసెస్ కానటువంటిది ఆ ప్లేస్లో మనకి ఉండదు. కాబట్టి వెస్ట్రన్ ఘాట్స్ అనేది కరెక్ట్ ఆన్సర్ అవుతుంది. సో 73 మనకి వెస్ట్రన్ ఘాట్స్ అనేది కరెక్ట్ ఆన్సర్. సో నెక్స్ట్ క్వశ్చన్ అండి 75. దిస్ ట్రీ ఈస్ రెఫర్డ్ టు యాజ్ బుబాబుల్. బుబాబుల్ అని మనం ఏ ట్రీని అంటామో అని అడుగుతున్నారు. సో మనకి ఆన్సర్ అనేది 2 అవుతుందండి, బి అవుతుంది, లుకైనా లుకోసిఫలా. సో మనకి 74కి ఆన్సర్ అనేది బి అవుతుంది. సో ఆ పర్టికులర్ దాన్ని మనం బుబాబుల్ అనే నేమ్తో పిలుస్తామన్నమాట. సో నెక్స్ట్ క్వశ్చన్ అండి 75. విచ్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ నాట్ ఏ కాంపోనెంట్ ఈజ్ టు క్వాలిఫై ద గ్రీన్ ఎంబసీ. మన గ్రీన్ ఎంబసీలో క్వాలిఫై అవ్వనటువంటిది ఏంటి అని అడుగుతున్నారు. సో మనం ఆప్షన్ చూద్దామండి. ఇక్కడ రెయిన్ వాటర్ హార్వెస్టింగ్. సో రెయిన్ వాటర్ హార్వెస్టింగ్ అనేది మనకి గ్రీన్ ఎంబసీలో పార్ట్ కాంపోనెంటే. సో నెక్స్ట్ ఇన్స్టాలేషన్ ఆఫ్ సోలార్ ప్యానల్స్, అది కూడా మనకి గ్రీన్ ఎంబసీలో మనకి కాంపోనెంటే. ఇన్స్టాలేషన్ ఆఫ్ ఎయిర్ ట్రీట్మెంట్ ఫిల్టర్ ఇన్ ద ఆఫీస్ వెంటిలేషన్ సిస్టమ్. సో మనకి అది కూడా మనకి గ్రీన్ ఎంబసీలో కాంపోనెంట్. మనకు కానటువంటిది ఏంటంటే డైలీ డిస్పోజల్ ఆఫ్ గార్బేజ్ జనరేటెడ్ ఇన్ ద ఎంబసీ. సో మనకి ఆ పర్టికులర్ పాయింట్ అనేది మనకి గ్రీన్ ఎంబసీలో కాంపోనెంట్ కాదు కాబట్టి మనకి ఈస్ నాట్ ఏ కాంపోనెంట్ అడుగుతున్నారు. కాబట్టి 75 ఆన్సర్ అనేది డి అవుతుంది. సో థ్యాంక్ యూ ఫ్రెండ్స్. అండ్ సో ఈరోజు మనమైతే ఫస్ట్ 25 bits అయితే కంప్లీట్ చేసుకోవడం జరిగింది జనరల్ అవేర్నెస్ టాపిక్ నుంచి. సో నెక్స్ట్ 25 bits మళ్ళీ నెక్స్ట్ వీడియోతో మీ ముందుకు వస్తాం. టిల్ దెన్ కీప్ వాచింగ్ అండ్ స్టే ట్యూన్ టు అవర్ ఛానల్. థ్యాంక్ యూ.